থাকি কিচ্ছু খাইছি না। যা, যা, এ বারবার আইতেছে, যা, যা। আফা, আফা, কয়টা ভিক্ষা দিও। ভাই, একটা আইসক্রিম দেন। ভাই, ভাই, আমি সকাল থাকি কিচ্ছু খাইছি না, আমারে 100 টেকা দিবেন? ভাই, ভাই, আমি সকাল থাকি কিচ্ছু খাইছি না। যা, যা, এ বারবার আইতেছে, যা, যা। তুই কেনে নিবে? ধর। ইলান বই রইছস বে কিতা বে? তোর মন খারাপ নি? কিতা অইছে তোর? ক চাই, কিতা অইছে তোর? ক চাই রে বাবা, তোর কিতা? আমি এক ঝামেলাত আছলাম, দেখলাম মনো অয় একটা মানুষর কাছে ভিক্ষা চাইছিলে না কিতা। ও ভাইদে আমি আওয়ার পথে তোরে মাতাইতাম পারছি না। অনো দেখলাম আরেকটা মানষর সাথে ভিক্ষা চাইছিলে, তোরে ধাক্কা দিয়া মানে ফালাই দিলো। কিতার দায়, কিতা করছিলে? ভিক্ষা চাইছিলে নি না আর কিচ্ছু? হ্যাঁ? ভিক্ষা চাইছিলে? টেকা দিছিল নি তোরে বেটা? কিতা কয় বেটা? আমি গরিবের ঘরো জন্ম লইছি, আমি আরেকজনের কাছে ভিক্ষা চাইতে আসলাম, টেক্কা মারি ফালাই দিছে। মানে তুই ভিক্ষা চাইছস কইরা তার কাছে, হে ধাক্কা মাইরা তোরে ফালাই দিছে। ওই নি? কোন সময় বাইরইছিলে ভিক্ষা? সকাল থাকি বাইরইছস না কিতা? ও চাই, মানুষে ভিক্ষা যদি না দিতা পারে, না, এই দেখ, ওই অতখানি বাচ্চাটা আইছে, গরিবের ফুয়াগুরে ধাক্কা মাইরা তো ফালানি তার উচিত অইছে না। আচ্ছা, যা। যে তোরে 100 টেকা দিলাম, তুই যে ভিক্ষা চাইলে মনে কর না দে, তার কান্দাত আর যাইস না। সুন্দরভাবে তুই চালাই যা, টেকা পয়সা সেভ কইরা রাখিস, সুন্দর অইয়া চলিস, বুঝছস? নাইলে এক কাজ কর, আইজ থাকি তোর সব কিছু আমি বহন করমু। আইজ থাকি সব কিছু আমি বহন করমু, তোরে লেখাপড়া করাইমু, তোর দায়িত্ব আমার কাছে, সব কিছু আমি তোরে বহন করমু, সব কিছু খরচ চালাইয়া নিমু। তুই যাইবি নি আমার সাথে? যাইবি নি? আমার কথা হুনবি নি ঠিক মতো, লেখাপড়া করবি নি? তোরে যদি স্কুলো ভর্তি করাই, ভিক্ষা উক্ষা করা লাগতো না, তোর ভিক্ষার আর দরকার নাই। তে চল, আমার সাথে চল। তে ল। দেখিস, মানুষ অইতে পারবে। তুই যদি আমার কথা মতো চলস, ঠিক মতো যদি তুই চলস, স্কুলো ভর্তি কইরা দিমু। আমার কথা যদি শুনস, তে তোরে মানুষ বানাইতাম, তুই আয় আমার বাড়ি।